ความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้ฮับฟังรายก๋านนี้ทุกคนทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ได้กระตำบำเป็งในอดีต และก๋ำลังจะทำอยู่ปัจจุบันนี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษาป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา คุณตาคุณยาย คุณปู่คุณย่า ลูกหลานเหลน ผู้ฮับฟังรายก๋านนี้ทุกคน ขอหื้อมีความสุขก๋ายและสุขใจ๋ ฮิมาก้าขึ้น มีโจคมีลาภ เหมือนกั๋นทุกคนนานแสนนานได้เทอญ วันนี้ยังได้มามีโอกาสปะปบกับปี้น้องตังหลาย เพราะแรงบันดาลใจ๋ เกิดจากจิตจากใจ๋ของต้านผู้ฟัง บ่ว่าจะเป๋นแม่ญิงป้อจาย ตี้หื้อปอนกับตุ๊ลุงว่าหื้อจัดรายก๋านไปเมินๆ ฟังแล้วได้ความฮู้ดี บางคนก็ว่าปรับปรุงตั๋วเก่าเป๋นคนดีขึ้นมาแถมจัดนัก ดีใจ๋ตวยตี้ฟังแล้วเข้าใจ๋ บางคนก็บอกว่าเยียะก๋านตวยฟังตวย บางคนก็ว่าถ้าตุ๊ลุงบ่จบ บ่ยอมเยียะก๋านหยังสักอย่าง ฟังหื้อเกิดความฮู้ เพราะมันแปลกๆ ใหม่ๆ ยินดีกับกู้คู่กู้คนเน่อ ตี้ฮับฟังรายก๋าน แล้วบอกต่อๆ กั๋นไปตวย มีคนฟังนักขึ้นนักขึ้น ก่อนตี้จะได้ดำเนินรายก๋านนี้ จวนปี้น้องตังหลายปากั๋นไหว้พระ หื้อเป๋นสิริมงคลก่อนเน่อ ว่าพร้อมตวยตุ๊ลุงเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบลง สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อไปนี้ตั้งใจ๋ฟังดีๆ เน่อ จะได้นำเอากำสั่งกำสอนในตางพระพุทธศาสนา และเอากำบ่าเก่าโบร่ำโบราณตี้เปิ้นว่าไว้ แล้วเอามาก๊อนไก๊เป๋นกำสั่งกำสอน เตื๋อนคติ เตื๋อนใจ๋ หื้อคนเฮานั้นตี้กึ๊ดบ่ดี หื้อกลับมากึ๊ดดี กึ๊ดบ่ถูก หื้อกลับมากึ๊ดถูก เมื่อถูกแล้ว เมื่อกึ๊ดถูกแล้ว ว่าหยังลงไปก็ถูกต้อง กึ๊ดหยังลงไปก็ถูกต้อง ถ้ากึ๊ดบ่ดีแล้ว กึ๊ดบ่ถูกแล้ว ว่าอะหยังลงไปก็บ่ถูก ผิดอกผิดใจ๋คนอื่น กึ๊ดอะหยังก็บ่ถูก กึ๊ดตี้จะลบล้าง กึ๊ดตี้จะลบหลู่ กึ๊ดตี้จะเอาได้คนเดียว บ่หื้อใผ เอาดีคนเดียว จะทำหื้อตั๋วเองก็เดือดร้อน คนอยู่ใก้ๆ ก็เดือดร้อน เพราะสังคมคนนี้มีพระธรรมกำสอน มีวัฒนธรรมประเพณีตี้มันเหมือนกั๋นนะ เป๋นเจื้อกผูกมัด ถ้าบ่มีวัฒนธรรมประเพณีพระธรรมกำสอนนี้ มันจะแตกไปคนตี้คนตาง ทำบ่เหมือนกั๋น เยียะบ่เหมือนกั๋น ขัดแย้งกั๋นตลอดเวลา เพราะต้องก๋านความสุข ตี้พุทธภาษิตว่า สุขาสังคัสสะสามัคคี ความพร้อมเพรียงของหมู่ทำหื้อเกิดสุข ไปเถิงจุดหมายป๋ายตาง ตี้เฮาเดือดร้อนตึงวันตึงวันนี่ เดือดร้อนเพราะเฮาตุ๊กข์ เฮาบ่ม่วน บ่สบายใจ๋ และเฮาบ่มีตางแก้ แล้วใผแก้ก็บ่ได้ นอกจากฟังธรรม นำธรรมไปปฏิบัติเต้าอั้น ธรรมะจะได้แก้เผ็ดแก้ฮ้อนได้ เหมือนกับน้ำแก้เผ็ด เพราะฉะนั้น ใผตี้ว่างๆ ฟังไปเต๊อะ เฮาจะได้ประโยชน์จากก๋านฟังธรรมะ โบราณเปิ้นว่า บ่นับตุ๊ บ่นับพระ หื้อนับผ้าเหลือง บ่นับเฟือง หื้อนับข้าวลีบ คือหมายความว่าจาใด ตุ๊เจ้าทำบ่ดี แล้วเฮาบ่ชอบ ถ้าเฮาบ่นับบ่ถือแล้ว ก็หื้อนับถือผ้าเหลืองปู้น เพราะตุ๊เจ้าเป๋นคนส่วนก๋าง บ่ใจ้ของใผ คนตี้เคารพนับถือยังมีอยู่ บ่ใจ้ก้าเฮาคนเดียว ถ้าเฮาบ่นับ คนก็หื้อนับผ้าเหลืองปู้น เพราะยังเป๋นสัญลักษณ์ว่า เป๋นชุดผ้าคุย จุนชุดปริญญา หันผ้าเหลืองแล้วก็บ่ใจ้มันชั่วเหียปะตกปะเสี้ยง ตี้ดีก็มี ถ้าบ่นับเฟือง เฟืองตี้เอาหื้องัวหื้อควายกิ๋นนี่ ก็หื้อนับเม็ดข้าว เพราะเม็ดข้าวยังติดเฟืองอยู่ แล้วเฮาจะได้สบายใจ๋ ถ้าบ่นับบ่ถือปะตกปะเสี้ยงนี่ มันบ่สบายใจ๋ บางเตื้อบางทีก็เป๋นตาตุ๊เจ้าไปทำหื้อคนบ่เคารพนับถือ บ่มีอะหยังต๋ามสัญญาต๋ามตี้ตกลงกั๋นไว้ ลืมไปเหียก็ดี จงใจ๋ก็ดี นัดกั๋นไว้แล้วบ่ไปนัดสักกำ หมู่นี้เป๋นต้น บางคนหันแล้วก็โขด โขดเมินเหีย เปิ้นว่าจะไปขอดก๋รรมขอดเวร ขอดผูกกั๋นหยังไว้ มันบ่ดี ถ้าบ่นับถือก็หื้อนับผ้าเหลือง ผ้าเหลืองนี่มันบ่เยียะหยังหื้อใผ เป๋นตาคนเอามานุ่งบ่ดาย เป๋นคนทำ ถ้าเฮาบ่นับถือนับผ้าเหลือง นับอย่างใดอย่างนึ่ง อย่างตี้เขาว่า ลูกสาวมันดังไฟนึ่งข้าว ไฟลุกลำไป ไหม้ข่า ข่าตี้เอาย่างจิ๊นบนเตาไฟ โอเลมังเลละ วันพูกบ่ดัง ถ้าดังไฟอะ อี้น้ำเหลือ ไฟไหม้ข่า เมียมันก็ว่า โอ้ แล้วจะเอาไฟน่ะมานึ่งข้าวอะ หุงเอาก่า เนี่ย มันก็หุงข้าวก็นึ่งเหมือนกั๋นน่ะ ใจ๊ไฟเหมือนกั๋นน่ะ บ่หื้อดังไฟจะใด บ่นับไฟก็หื้อนับหลัว บ่นับหลัว บ่นับผัวก็หื้อนับเมีย บ่นับเมียก็หื้อนับข้าว เมียนี่ก็หล่องข้าวน่ะ บ่นับตุ๊เจ้าก็หื้อนับผ้าเหลือง บ่นับเฟืองก็นับข้าวลีบข้าวเต้ง อันนี้นำมาเสนอปี้น้องตังหลาย ผ้าเหลืองยังศักดิ์สิทธิ์อยู่ เป๋นผ้าตี้พระพุทธเจ้าพระราชทานหื้อ อนุมัติหื้อนุ่งสีเหลือง สีขาวนี่ยังปันเปื้อน สีอย่างอื่นยังเป๋นพิษเป๋นภัยอยู่ สีแดงซ้ำฮ้าย แดงแจ๋แน่ไปเลยอะ ยวนหูยวนต๋า สีเหลืองนี่เป๋นสีตี้บ่ฉูดฉาดเกินไป นุ่งได้ไปได้สากล สีขี้ม้าอย่างหมู่นี้เป๋นต้น ต่อไปนี้เน่อ วันนี้ตุ๊ลุงจะได้นำเอากำตี้ว่า แม่ญิงตี้ผัวจ้างละนั้น เพราะอะหยัง เอาละ เอาละ ผัวขี้ละเป๋นฮู้กี่ผัวปุ้น ป้อจายบวชสามเตื้อ แม่ญิงเอาผัวสามคน เถิงจะเอาคนต่างวาระ เอาละ เอาละ เพราะอะหยัง เพราะมันเป๋นคนจาอี้ ป้อจายอยู่ตวยบ่ได้ งามปานใดก็อยู่บ่ได้ มึงละกูอะหยังก็มึงบ่ดีอะ มึงบ่ดี มึงบุกกูอะหยัง มึงบ่ดีอะ บ่ดียังบ่ละ มึงงามอะ มึงงามยังบ่ละเหีย มึงงามอะ มึงลามกูเยียะกูอะหยังก็มึงบ่ดีอะ ว่าไปว่ามาวันค่ำคืนฮุ่ง แม่ญิงตี้ผัวจ้างละนั้น นึ่ง ชอบเถียง ชอบทะเลาะวิวาท จ๋ำไว้เน่อ ถ้าใผกั๋วผัวละนะ ชอบทะเลาะวิวาท อันเนี้ย เป๋นข้อนึ่ง สอง ชอบพูดจาหยาบ หยาบหยาม หยาบคายก็ได้ หยาบหยามก็ได้ สาม เห็นแก่ได้จ๋นออกหน้า ออกนอกหน้า ชอบกิ๋นจุกกิ๋นจิก กิ๋นจุกจุกจิกจิก ห้า กิ๋นข้าวก่อนผัว กิ๋นอาหารก่อนสามี หก ชอบอยู่บ้านคนอื่น บ้านตั๋วบ่อยู่ อยู่บ้านคนอื่น หกข้อนี้จ้างถูกผัวละ แม่ญิงคนใดฮู้ว่ามีหกข้ออย่างใดอย่างนึ่ง ก็หื้อพยายามแก้ไขแก้ตั๋วเหีย บ่ว่าแม่ญิง บ่ว่าป้อจาย เอากั๋นง่ายๆ เอา ป้อจายก็เหมือนกั๋น ตี้แม่ญิงจ้างละก็เพราะอย่างเอี้ย นึ่ง ชอบทะเลาะวิวาท สอง ชอบพูดจาหยาบหยาม สาม เห็นแก่ได้จ๋นออกหน้า สี่ ชอบกิ๋นจุกจิก ห้า กิ๋นอาหารก่อนสามี หก ชอบอยู่บ้านคนอื่น ป้อจายถ้าเป๋นอย่างอี้ก็แม่ญิงจ้างละ บ่อยู่ตวย แม่ญิงถ้าเป๋นอย่างอี้ก็ป้อจายจ้างละ ละทิ้ง เตื้อเอาลูกไว้หื้อเป๋นสามคนสี่คน เลี้ยงบ่แป๊ เอาไปหื้อแม่เลี้ยงป้อเลี้ยงตวยแถม ถูก มันต้องมีมูลเหตุ มูลเหตุสาเหตุ ตี้เอานำมาเสนอนี้ก็บ่ใจ้ว่าหื้อใผสักคนเน่อ นำมาเสนอไปอย่างอั้นนะ ถูกตัดใผก็หื้อพยายามแก้ไขเหีย บ่ถูกก็แล้วไป ปี้ฮู้ปี้ป๋อง น้องฮู้น้องกล่าว จ้วยกั๋นตักเตื๋อนไปอย่างเอี้ย ตึงวันตึงวัน เพราะมันเป๋นหน้าตี้ของพระสงฆ์พระเจ้าตี้อยู่ในวัดในวา ปัจจัยตังสี่ กิ๋นของเปิ้น ใจ๊ของเปิ้น นึ่ง อาหาร สอง ผ้านุ่งห่ม สาม ตี้อยู่ตี้อาศัย สี่ ยารักษาโรค ต้องอาศัยจาวบ้านจาวจอง กิ๋นของเปิ้นไปตึงวันตึงวันแล้ว บ่ได้ซ้ายบ่ได้แตนเปิ้น โบราณเปิ้นว่าเป๋นขี้เปอะปอกหางหมู เป๋นหนี้เป๋นสินเปิ้นเหมือนหอยติดเค็ด เค็ดจ๋นยกบ่ออก หางหมูจ๋นต้วงบ่ได้ เป๋นหนี้ตางบาปตางกรรม เมื่อมีหน้าตี้ก็จ๋ำเป๋นจะต้องปฏิบัติต๋ามหน้าตี้ แก้ไปเหียเป๋นวัน เป๋นวัน เป๋นวัน คนใดกึ๊ดใจ๋ได้ก็เอาไปปฏิบัติแก้ไขปรับปรุงนิสัย มีหลายคนบอกว่าปรับปรุงนิสัยตั๋วเก่าจ๋นดีขึ้นมาหลายตี้ละ หลายอย่างละ บัดนี้จะขอเมตต๋าเวลาอธิบายหื้อฟัง ชอบทะเลาะวิวาท คือมีเจตนาบ่ดีอะ ชอบก่อเรื่องขึ้นมา จะเอามาผิดมาเถียงกั๋น คนเฮาถ้าผิดกั๋นตึงวันตึงวัน บ่อยเข้าบ่อยเข้า มันก็เบื่อกั๋น มันบ่มีความสุข ไปตี้ไหนมาแป๊ดเวลาหน้อยก็เจตนาบ่ดี ด่าเอา ด่าเอา ไก่วอกไก่ก้างนี่ ค่ำมาก็บ่เข้าเล้าเข้าหลอง หากเลือกก็เล้าเอาน่ะ เนี่ย เซาะหาเรื่องตึงวันตี้จะผิดหัวกั๋น ชอบทะเลาะเบาะแว้ง อู้กั๋นดีกำเดียวอะ สองกำอะ เดียวผิดหัวกั๋นละ อันเนี้ยเป๋นเหตุหื้อจ้างละกั๋น ผัวละเมีย เมียละผัว อันละกั๋นนี่ละได้เนี่ย ลูกตี้เฮามันสร้างขึ้นมาแล้วอย่างเงี้ยจะใด บ่มีตี้จั้งตี้เปิ้ง บ่มีตี้อบตี้อุ่น แม่ญิงบางคนก็ดีหยาบเหมือนน่ะ ผัวหาเรื่องก็มาหาเรื่องใส่ผัว ป้อจายบางคนก็ดี เมียหาเรื่องทะเลาะเบาะแว้งก็อดเอากั๋น ต่างคนต่างทะเลาะเบาะแว้งกั๋นเถียงกั๋นนี่มันบ่ม่วน บางคนจะบ่ฆ่าตั๋วต๋าย หาความสุขบ่ได้ เจ๊าก็เถียงกั๋น ทะเลาะกั๋น ค่ำก็ทะเลาะกั๋น ก๋างวันก็ทะเลาะกั๋น แก๋งเผ็ดก็เดือด แก๋งเก็มก็เดือด คนเยียะ เยียะหื้อกิ๋นหิมต๋าย ข้าวหม้อนึ่งเต๋าไฟมันฮ้อน กิ๋นข้าวคาบใดถ้าบ่ติตึงจะต๋ายละ แก๋งวันนี้เก็ม แก๋งวันนี้เผ็ด ผักขี้เหล็กขม ก็ไปเยียะจะใดหื้อผักขี้เหล็กมันหวาน มันตึงขมอยู่หั้นแล้ว จมอยู่คาบข้าว อันเนี้ยจ้างเยียะหื้อผิดหัวกั๋น เถียงหัวกั๋น แล้วก็เลิกละกั๋น ฟังดีๆ เน่อ ป้อออกแม่ออก ตุ๊ลุงบ่ได้ว่าหื้อใผเน่อ ว่าหื้อมันสาเหตุมูลเหตุจ้างผิด จ้างละกั๋น มันเยียะทะเลาะกั๋น แม่ญิงก็ลำไป แก๋งคาบใดก็เก็มติ๊กๆ ปานผัวว่า เอ้า ใส่เกลือสองเม็ดยังเก็มอยู่ ตี้เขาว่าเมื่อใดก็แก๋งเก็ม แก๋งเก็ม แถมวันก็เก็มอย่างเก่านะ แต่งว่า โอ้ วันนี้จ๋างเกลือแต๊เนาะ โอ้ ถ้าใส่เป๋นก๋ำปู้น ยังจ๋างอยู่ บอกกอกจดหัวเขากั๋นโตคือ เออ มึงใส่หาป้อมึงนักล้ำเหลือ หมู่นี้เป๋นต้น สอง ชอบพูดจาหยาบหยาม อู้กำหยาบ กำใต้สิ้นใต้เสื้อ กำบ่ดีบ่ดัก แล้วก็หยามนี่ก็เหยียดหยาม มึงมีอะหยังมาอยู่ตวยกูเนี่ย เหรอ เนี่ย ก่อนฮู้อย่างอี้เปิ้นไปเอาจะใด หยาบหยามกั๋น มีก้าผ้าติดเนื้อเสื้อติดตั๋วมาอยู่ตวยกูเนี่ย เนี่ย หยาบตวยหยามตวยเนี่ย จะไปว่าเน่อ ป้อออกแม่ออก คนใดดูแควนผัวดูแควนเมียก็หื้อย้างเหีย ก๋านไท้ฮู้อย่างอี้มันไปเอาจะใด บ่มีหยังก็จ้างเต๊อะ ก็เฮาจะเอาเปิ้นน่ะ ใผห้ามก็บ่ฟังอะ ก็ฮู้ว่ามันบ่มีหยังก็ไปเอามันนี่หยัง บ่ว่าป้อจาย บ่ว่าแม่ญิง มีก้าผ้าติดเนื้อเสื้อติดตั๋ว มันผิดหยังมาเอาเหียแล้ว พูดหยาบตวยหยามตวย ดูแควนป้อเปิ้นแม่เปิ้น ปี้น้องเปิ้น เปิ้นก็เป๋นคน เฮาก็เป๋นคน เฮาถูกหยาบหยาม เฮาก็บ่ชอบ ข้อสองเน่อ ตุ๊ลุงอธิบายหื้อฟังเป๋นอย่างอี้อย่างเอี้ย ข้อตี้สาม เห็นแก่ได้จ๋นออกหน้าออกต๋า อะหยังก็จะเอาเป๋นส่วนตั๋ว เปิ้นว่าหน้าเงินหน้าเลือด หื้อผัวได้พ่อง หื้อเมียได้พ่อง เงินมีตี้ไหนคนปะตบปะเสี้ยง เงินนี่มันจ๋ำเป๋นลูก บางคนก็บังคับผัวเอี้ย มันอยู่บ่ม่วน เอาหื้อผัวไปเยียะก๋านวันเสาร์วันเสาร์วะละ ไปเกิดเปิ้นขายของถูกๆ ซื้อมาจะมาขายได้กำไร บ่ได้ขายแล้วเนาะ บ่ได้กำไรลูก ไปบังคับกั๋น ละอ่อนก็จ้างเต๊อะ ให้วายๆ สตางค์จ้งหื้อมัน มันยังดักปิ้ง แม่ญิงตี้ผัวจังละก็เอี้ย ไปบังคับ พับๆ สตางค์ใส่ในถุงเสื้อเหีย 50 บาท วันค่ำ น้ำก็มีหั้น แก๋งก็มีหั้น ข้าวก็มีหั้น หันแก่ได้จ๋นออกหน้าออกต๋าเกินไป บ่ว่าอะหยัง เครื่องประดับตั๋วก็มีอยู่แล้ว จะหื้อป้อจายพ่อง จะ จะซื้อนาฬิกาสักเรือนมาใส่ก็บ่ใส่หื้อเปิ้น ตั๋วนี่สายสร้อยสายคอซื้อมาติ๊กๆ แหวนกาหยังกา ผัวบ่ได้ตบได้แต่ง เมื่อใดก็นุ่งเตี่ยวปูดก้น บ่ได้นุ่งดีกับเปิ้นสักเตื้อ บ่ใจ้อยู่บ่ดายหิ หาติ๊กๆ อะ บ่ได้อยู่ดีกิ๋นดีเนี่ย หันแก่ได้ออกหน้าออกต๋า จ๋ำไว้เน่อ แม่ออกตังหลาย ป้อออกตังหลาย ป้อจายก็อย่างเดียวกั๋น โอ้ สะปะสะปืน กิ๋นเหล้าตึงวันเนี่ย หันแก่ได้แก่ตั๋ว ก็แม่ญิงกิ๋นเหล้านี่เดือดดา แม่ญิงนี่ยังอดกับผัวนะ เตื้ออยู่วัดก็ฮู้อยู่หรอก ค่ำมากิ๋นเหล้า น้ำลายย้อยเต้ยเต้ยเต้ย แล้วไปนอนตวยเมียเมื่อคืนนี่ หากคำตี้นอนก็มี ถ้าแม่ญิงเยียะอย่างอี้แล้วป้อจายจะเยียะอย่างใดพ่อง ไปถีบเปิ้นออกสุดตึงคืนเนี่ย แม่ญิงเยียะอย่างอี้ป้อจายก็เบื่อเหมือนกั๋น หันแก่ได้จ๋นออกหน้าออกต๋า บ่ได้ว่าหื้อใผเน่อ จะไปโกรธไปเกลียดหื้อตุ๊ลุงเน่อ จะไปมีอคติหยังกับตุ๊ลุงเน่อ ตุ๊ลุงมีหน้าตี้อย่างเอี้ย กำสอนนี้ก็บ่ใจ้กำสอนของตุ๊ลุง กำสอนของในพระพุทธศาสนา เปิ้นเอามาก๊อนมาไก๊จากภาษาบาลีมาเป๋นกำไทย ฟังง่าย เข้าใจ๋ง่าย คนเฮามีอคติต่อกั๋นนี่บ่ม่วน โกรธหื้อตุ๊เจ้าโดยตุ๊เจ้าบ่มีความผิด ยังบาปเน่อ จะไปโกรธไปเกลียด ไปมีอคติหยังตุ๊ลุงเน่อ เอามาเสนอหื้อฟังบ่ดาย บ่ฟังก็แล้วไป ข้อสี่ ชอบกิ๋นจุกกิ๋นจิก บ่เป๋นคาบบ่เป๋นมื้อ มักง่าย ใจ๋ง่าย ชอบจุกจุกจิกจิกก็ดี กิ๋นจุกกิ๋นจิกก็ดี บ่มีสาระ บ่มีประโยชน์ อันนี้บ่มีกำสอนเต้าใด ชอบกิ๋นจุกกิ๋นจิกนี่ ข้อห้า กิ๋นอาหารก่อนกั๋น ก่อน โดยเฉพาะอย่างยิ่งก็คือแม่ออก แม่ญิงเนี่ย กิ๋นก่อนผัว ลักซ่อน บ่หื้อผัวได้กิ๋น บ่หื้อป้อหื้อแม่ได้กิ๋น ลักกิ๋นก่อนซ่อนกิ๋นลุน ฮักผัวล้ำไป ป้อแม่บ่ได้กิ๋น ลักซ่อนไว้หื้อผัว ฮักปี้ฮักน้องเกินไป มีอะหยังเปิ้นมาแอ่วมาแหว่ง ปี้น้องตางป้อตางแม่มาแอ่วมาแหว่ง เอาลักหื้อปี้น้องตางป้อตางตั๋ว ผัวบ่ฮู้สึก ฮู้มาเมื่อลุนก็ผิดหัวกั๋นละ อันนี้เปิ้นฮ้องว่ากิ๋นก่อนกั๋น กิ๋นตวยกั๋นนั้นมีก็เสี้ยงก็เสี้ยงไป แล้วก็แล้วไป หมดก็หมดไป มันแจ้งต่อไฟ มันใสต่อน้ำ อันข้อตี้หก ข้อสุดท้ายนี่ชอบอยู่บ้านคนอื่น บ้านตั๋วบ่อยู่ กิ๋นข้าวงายแล้วก็ไปบ้านคนอื่น แจ้งบ่แจ้งก็ไปบ้านคนอื่น แจ้อยู่บ้านคนอื่นวันค่ำ บ้านตั๋วนี่บ่อยู่ ผ้าเต็มกะละมังบ่ซัก ไปแจ้บ้านเปิ้นปู้น เหล้าขวัญเปิ้น ถ้วยจ๊อนแจ้น้ำอยู่หั้น 2 วัน 3 วันละ บ่ล้าง บ่ถู บ่ล้าง บ่ตาก หอเฮือนฮกรุงรัง บ่เช็ด บ่ถู บ่กวาด บ่เผี้ยว ไปแจ้อยู่บ้านเปิ้นปู้น ฮ้องเมื่อใดก็มีบ้านเปิ้นปู้น บ้านตั๋วบ่อยู่ อันนี้เปิ้นฮ้องกั๋นว่า แม่ญิงตี้ผัวจังละ ป้อจายตี้เมียจังละ เป๋นคนอย่างเอี้ย บ่หื้อความอบอุ่นภายในครอบครัว ยังมีแถมโนกำบ่าเก่าเปิ้นว่า แม่ญิง แม่ยัง แม่กางไก่ฮั้ว แม่หัวไก่คม แม่จมภาวนา แม่กะลาก้นฮั้ว อะหยังหมู่เนี้ย กำหยังฮู้ ตุ๊ลุงข้าลืมไปละ นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง มีหลายคนว่า โอ้ ฟังวันใดก็ม่วน เข้มข้นขึ้นติ๊กๆ ถูกแต๊ดีแต๊ ตุ๊ลุงก็ยินดีตวย เปื้อจะหื้อได้พโยชนะในก๋านฟัง หูนี่มีหน้าตี้ฟังเนาะ ฟังแล้วเอากำฮู้มาใส่อกใส่ใจ๋เลาะ ต๋าก็มีหน้าตี้ผ่อลูก เอาหูเข้าไปผ่อก็บ่ฮู้เรื่อง ต้องเอาต๋านั่นน่ะ เปิ้นฮ้องว่าอินทรีย์ห้า ต๋า หู จมูก ลิ้น กาย ใจ๋ นั่นว่าอินทรีย์ อินทรีย์แป๋ว่าความเป๋นใหญ่ ต๋ามีหน้าตี้ผ่ออย่างเดียว เอาฟังก็บ่ฮู้ เอาต๋าไปฟังก็ เอาต๋าไปดมก็บ่ฮู้เรื่อง ต้องเอาต๋าไปผ่อเถิงจะฮู้เรื่อง มีความเป๋นใหญ่ในก๋านผ่อ ตุ๊ลุงเตศน์นี่ ปากมีในก๋านอู้ก็มีหน้าตี้ก๋านอู้ มีความเป๋นใหญ่ในก๋านอู้ มีก๋านพูด ถ้าไปพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ ก็บ่มีใผฟัง ฟังแล้วก็บ่ฮู้เรื่อง เป๋นชั่วโมงชั่วโมง เอาเวลาไปขว้าง เอาเวลาไปตุมเหียบ่ดาย อู้ธรรมะธัมโมนี่มันฟังไปติ๊กๆ มันก็ม่วนติ๊กๆ บ่ใจ้ว่าไปป้ำเป็งอย่างเดียว ปากก็พ่อยไปพ่อยไปบ่ได้ คือจ๋ำไว้เน่อ ป้อออกแม่ออก ปี้น้องตังหลาย คนตี้จังละกั๋น นึ่ง ชอบทะเลาะวิวาท สอง พูดจาหยาบหยาม สาม เห็นแก่ได้จ๋นออกหน้าออกต๋า สี่ ชอบกิ๋นจุกกิ๋นจิก ห้า กิ๋นอาหารก่อนผัว หก ชอบอยู่บ้านคนอื่น ใผมีนิสัยจิตใจ๋เป๋นอย่างอี้ มาเมินมาแล้ว ก็พยายามลดเตื้อข้อเตื้อข้อ เอาจ๋นจบเถิงห้าข้อเนี่ย หกข้อเนี่ย นึ่ง บ่ชอบเถียงกั๋น อยู่ปอใผปอมัน จะไปเปิดเสื้อหื้อเปิ้นหันหลัง เมื่อยามมีกิ๋นนี่ อู้กั๋นล่งส่งกั๋นปอใค่หัวแฮะแฮะ พอมีข้าวมาแล้วผิดหัวกั๋น อันเนี้ยเปิดเสื้อหื้อเปิ้นหันหลัง ปอกู้นี่ลอ มีสตางค์แล้วนั่น ผิดหัวกั๋นตึงวันนี่ พูดดูแควนหัว มีกิ๋นบ่มีกิ๋นก็บ่ทะเลาะ สอง จะไปอู้หยาบหยาม ไปดูแควนน้ำใจ๋กั๋น คนมันฟังกั๋นได้มันฮู้เรื่อง ใผอย่าไปว่าหื้อกั๋นอย่างงัวอย่างควายเนี่ย งัวควายบางทีมันอาจจะฮู้เหมือนกั๋น มันปากบ่ได้บ่ได้ และข้อตี้สามนี่ จะไปอันแก่ได้ ข้อตี้สี่นี่ จะไปกุนกิ๋นจุกกิ๋นจิก กิ๋นเป๋นคาบเป๋นมื้อ ข้อตี้ห้านี่ กิ๋นข้าวตวยกั๋น จะไปกิ๋นก่อนกั๋น ลักกิ๋นก่อนซ่อนกิ๋นลูน ข้อตี้หกนี่ อยู่บ้านตั๋วเนี่ย ซักผ้าตั๋วเก๋ง ซักผ้าหื้อผัว ซักผ้าหื้อเมีย ซักผ้าหื้อลูกหื้อเต้า กวาดหอกวาดเฮือน เผี้ยวผัดปฏิบัติ ปลูกดอกปลูกดวง หดน้ำหดหนอง เอาป๋ามาเลี้ยงในตู้ ผ่อป๋า ผ่อป๋า ผ่อ เลี้ยงหมู เลี้ยงหมา เลี้ยงเป็ด เลี้ยงไก่ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคล ใบไม้มันหล่นยามแล้ง กวาดเอาไว้เป๋นตี้เป๋นตี้ แล้วขุดหลุมก็ได้ บ่ขุดหลุมก็เอาต้อมไว้เป๋นตี้เป๋นตี้ก็ได้ เอาปุ๋ยอีเอ็มก็ใส่ เป๋นปุ๋ยจ๊าดดีอะ เอาไว้ใส่ต้นไม้ต้นตอก ฮัลโหล ฮัลโหล นมัสก๋านเจ้า โอ้ ไก๋อะก้า ต้านลุง ฮะ ฟังต้านลุงตังมอกบ่แจ้งละ โอ้ อั้นก๋า ไหว้ตวยต้านลุงวันนี้ตาน โอ้ ไหว้ตวยต้านลุง วันนี้ เจ้า วันนี้ตานเนาะ เจ้า เออ หนองหมู่เจ้า เออ โอ้ ก็ม่วนไปเหรอ เออ ม่วนแหละ เจ้า ว่าตึงว่าอย่างเงี้ยเนาะ เออ อ่อนนะ เขาตึงหมูอย่างมันได้ลูก เออ บ่ สมัยนี้แย่เลยนะต้านลุง ฮะ สมัยนี้แย่เลยเนาะ สมัยนี้แย่ เขาบ่ใค่อู้กับธรรมะธรรมโมอย่างนะ โอ้ ว่าใค่อู้อย่างก็ว่าไปเอ่ยนั่นน่ะ มันบ่มีใผสอน เจ้าฟังวิทยุนี่นะ เขามาซื้อตัวเขาว่าฟังอะหยังอะวะ ฮะ เขาว่าฟังอะหยังอะไอ้วะ เออ ฟังอะหยัง เออ ไอ้ ฟังศีลฟังธรรมไหมล่ะ เออ เจ้าขายครัวเหรอเจ้า ขายครัวย่อย ขายครัวย่อยเมื่อเจ๊า เจ้า เออ ต้องฟังแถวปุ้น 10 โมงยังเสียงจ้ะ เออ เออ เจ้าผมฟังจ้ะ เออ ฟังเต๊อะเน่อ เมื่อคืนก็ฟัง ฟังตึงวันตึงวัน เจ้า บ่โคตรบ่เกียจหยังเนาะ ฟังไปอะเนาะ ยินดีเน่อ ยินดีเน่อ คุณแม่ ฟังตึงวันตึงวัน ยินดีเน่อ ฮัลโหล ครับ เออ สาธุลุงครับ เออ ตุ๊ลุง ผมฟังตึงวันนะครับผม เออ แหละ ครับ สันทรายครับ โอ้ อยู่สันทราย ครับ บ่ใจ้แม่โจ้เป๋นตาหอยก้า ครับ ครับ บ่ใจ้ก้า ใช่ครับ อยู่ตี้ไหนมาเดี๋ยวนี้ อยู่เมืองเลนสันทรายนี่ครับ เมืองเลน ครับ โอ้ เมืองเลนฟังได้เนาะ ได้ครับ เออ กูเตื้อฟังแม่โจ้บ่ลูก ครับ ครับ เออ โอ้ สั่งสอนนี้ครับ เออ เมืองวะ เมืองเลนบ่เนาะ ฮะ อย่างผู้จายสามหมู่ สามเตื้อ หมู่สามเตื้อดีกว่าครับ ว่าใจ้ก่อ เออ ผู้จายตี้เปิ้นบวชสามเตื้อ เออ ก็ติ๊กสามเตื้อ เออ โบราณเปิ้นว่า ชายสามโบสถ์ หญิงสามผัว นี่เนาะ ครับ จะว่าบ่ดีก็บ่ใจ้นะ คือเป๋นคนบ่หนักแน่นน่ะ ครับ ครับ ใค่บวชก็บวช ใค่สิกก็สิก ใค่เอาผัวก็เอา ใค่ละก็ละ เอ๊ะ มันบ่หนักแน่น เตื้อสามคน ผัวสามคน มีลูกตึงสามคน ผัวใหม่ก็บ่ชอบลูกเก่า เนี่ย หญิงสามผัว ชายสามโบสถ์ มันผิดหัวกั๋น มันตั้งตั๋วบ่ได้สักเตื้อ เอ๊ะ ครับ ถ้าผัวเดียวเมียเดียวมันตั้งตั๋วได้หรอ เป๋นคนตี้เคารพนับถือก่อครับ โอ้ อันนี้เอาใผเอามันว่าเน่อ จะว่าตี้เปิ้นว่าเนี่ยมันเจื้อใจ๋บ่ได้อะ ครับ ครับ ถ้ามันเจื้อใจ๋บ่ได้ก็เคารพนับถือก็บ่ได้ก่ะเนาะ ครับ ครับ เออ มันจะเยียะเฮาอันใดบ่ฮู้อะ ครับ มันเอาใจ๋มันว่า ครับ ครับ เอาสันทรายปู๊น เมืองเลนปู๊น เออ ครับ ฟัง สาธุลุงนะครับ ฟังตึงวันแหละ ฟังตึงวันครับ เออ เข้าใจ๋ดีเนาะ ครับ เออ ยินดีเน่อ บุญฮักษาเน่อ ครับ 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 บ่ดี บ่ดี ชายสามโบสถ์ หญิงสามผัว มันไว้ใจ๋บ่ใค่ได้ มันเอาใจ๋ว่า บวชนี่บ่ใจ้เสี้ยงน้อยๆ เตื้อนึ่ง เออ บ่าเดี่ยวนี้ยังแควนไว้เน่อ บวชละดูร้อน บ่ได้เสี้ยงหยัง คนอย่างแต่ก่อนนี่เปิ้นด่าปอยโลง แป๋งปอยแป๋งลามกั๋น โอ้ ขอโต้ษเต๊อะ ล้มหมูล้มควายกั๋น ไปบวชหลายเตื้อล้ำไป ไว้ใจ๋ก็บ่ใค่ได้ ตุ๊เจ้าก็เหมือนกั๋นนะ ถ้าเป๋นตุ๊หลวงหลายตี้ล้ำไปก็ มันมิ่งมาก็ไป มิ่งมาก็ไป มันมีเวลาตั้งเนื้อตั้งตั๋ว เออ ใผจ๋ำได้พ่อง แม่ญิงก็ดี ป้อจายก็ดี จั้งละกั๋นเพราะเหตุหกอย่าง ใผจ๋ำได้พ่อง ลองตอบตุ๊ลุงมาลอ ฮัลโหล เจ้า นมัสก๋านเจ้า จ๋ำได้วะหา ได้ก่ะเจ้า หนึ่ง หนึ่ง ชอบทะเลาะวิวาท เออ เจ้า เออ จะไปเถียงกั๋น เจ้า ต๋อนเขาเป๋นไฟมา เฮาก็เป๋นน้ำเหีย เจ้า เปิ้นเถิงว่า อันเล่า กั๋น เจ้า ผัวเป๋นไฟ หื้อเมียเป๋นน้ำ เปิ้น เออ อย่างเปิ้นว่าน้ำฮ้อนป๋าเป๋น น้ำเย็นป๋าต๋าย เออ นั่นเนาะ เจ้า ถ้าน้ำฮ้อนเขาใส่ มันเป๋น มันวิ่งเนาะ เจ้า ถ้าเย็นอกเย็นใจ๋ มันต๋าย ขำนะ ขำ เจ้า น้ำมันเนาะ เน่อ ถูกต้องละ เจ้า สอง สอง ชอบอู้จ๋าหยาบคาย แล้วก็ เออ หยามเปิ้นเนี่ย หยาบ เจ้า หยาม เหยียดหยามเปิ้น เจ้า ข้อสามนี่เห็นแก่ได้จ๋นออกนอกหน้า เออ ออกนอกหน้า เจ้า ข้อสี่ ข้อสี่นี่ชอบกิ๋นจุกจิกอะเจ้า เออ ห้า ข้อห้านี่ชอบ กิ๋นก่อน ข้าวก่อน ก่อนผัว ผัวเนาะ เออ เจ้า ข้อหก ข้อหกนี่ชอบอยู่บ้านคนอื่น เออ อันนี้ถูกต้องละ เจ้า โอ้ ตุ๊อุ๊ยเจ้า เออ บรรเย็นนี่เก่งเนอะ เจ้า จะขอถามตุ๊อุ๊ยว่า ไอ้สังฆทานชุดใหญ่ อี้มันหมายความว่าอย่างไรเจ้า น้องก็ มีคนถามน้องแล้วน้องก็ตอบบ่ได้อะเจ้า อ๋อ ชุดใหญ่ชุดเล็ก ชุดใหญ่นี่เปิ้นจะเอาไปตานหื้อตุ๊เจ้าตี้มียศถาบรรดาศักดิ์ตี้สวดมนต์ ชุดเล็กนี่เปิ้นเอาฮับหัววัดบ่ดาย ตุ๊เจ้าตี้บ่ได้สวดมนต์ อ๋อ อันเนี้ย เจ้า ชุดใหญ่ชุดเล็ก ชุดใหญ่ก็แปงน้อย ชุดน้อยก็ถูกน้อย เจ้า เอ๊ะ เปิ้นแบ่งเอาคนเดียวเปิ้น อ๋อ แต่ก่อนบ่มี เจ้า มี พระพุทธเจ้ายังมีก๋านจับฉลาก อย่างไอ้สังฆทานชุดใหญ่นี่มันจะต้องกี่ชุดขึ้นไป เปิ้นถึง เนี่ย เปิ้นกำหนดก่อเจ้า เออ บ่กำหนด อันไหน ถ้ามันใหญ่น้อย มีครัวนักน้อยก็ว่าชุดใหญ่ เจ้า ถ้ามีครัวน้อยก็ว่าชุดน้อย เจ้า อันเนี้ยชุดเล็กชุดใหญ่ เออ ความน้อง อันนี้ความคิดของน้องคือ ชุดเล็กก็คือหมายถึงว่าเอาไปชุดเดียว เอ้ยเจ้า ใจ้ ใจ้ อันเดียวนะ อ๋อ ชุดใหญ่ก็อันเดียว เจ้า ชุดน้อยก็อันเดียวนะ อ๋อ ชุดเล็กก็อันเดียวนะ เจ้า ก็เลยตอบว่าบ่ได้ว่า เออ เดี๋ยวจะถามตุ๊อุ๊ยหื้อเน่อ เออ เนาะ ชุดใหญ่ เจ้า ชุดใหญ่มันมีอันนั้น อันนั้น อันนั้น เจ้า เติมเข้าไปแถม ชุดน้อยก็มีอันนั้น อันนั้น เจ้า สมมุติว่าอันนึ่งใส่น้ำคุเหลือง เจ้า อันนึ่งห่อจุกไง เจ้า ห่อจุกก็ชุดเล็ก เจ้า เข้าใจ๋แล้วเนาะ เจ้า ขอบคุณ เออ ตุ๊อุ๊ยนักๆ เจ้า เจริญพรเน่อ บุญฮักษาเน่อ น้องบรรเย็น เก่งมาตลอดเวลา เออ ตอบได้เถิงหกข้อ หื้อระวัง หื้อฮักษาไว้ คนเฮานี่มันทะเลาะเบาะแว้งกั๋นเนี่ย เหมือนกับเฮาไปต้องสะดุดอะ แตนตี้เฮาจะเตียวไปจัดไก๋แล้ว เออ ไปต้องสะดุดเหีย เมาแป๋ง เมาเอายาเข้าใส่หัวแม่ตี๋น เปิ้นเตียวไปเหียไหนเปื้อเบาน่ะ ผิดหัวกั๋นเนี่ย 2 วัน 3 วันก็มันยังบ่ถูกกั๋นเตื้อเนี่ย เปิ้นไปฮิไปหา สองคนได้วันคนร้อยคนร้อย สองคนมันก็ได้ 200 ละ เอาเมาผิดหัวกั๋นย้างเหีย 3 วันเนี่ย 3 วันมันบ่ได้ไปละ 600 หรอก หยาบอยู่กับกั๋นน่ะ ต่างคนต่างอยู่ ต่างคนต่างกิ๋นกั๋นเหีย หื้อมันเต้นแล้วเป๋นวันเป๋นวันเนี่ย ฮัลโหล เจ้า เจ้า เออ จริงอย่างตุ๊ลุงว่าแต๊เนาะตุ๊ลุงเนาะ หั้น หั้น หั้นว่าน่ะ เจ้า เออ เจื้อตุ๊ลุงแต๊นะตุ๊ลุง เออ เจื้อตุ๊ลุง เจ้า โอ้ ไปเจื้อนักนะ เออ เจื้อ เจื้อนัก เออ ไปเจื้อนัก ตุ๊ลุงอู้มีแต๊ลูกตุ๊ลุง เจ้า ตุ๊เจ้าซ้ำต๋นเปิ้นหยังใส่ผ้าเหมือนกั๋นตุ๊ลุง เออ อันนั้นมันเอาจริตว่า อ๋อ ก่ะเจ้า เออ มันเอาจริตว่า มันปนสีแดงๆ ก่ำๆ ก็มีนะตุ๊ลุง โอ้ เนาะ แดงก่ำก็มี เจ้า แล้วก็สีเหลืองก็มี สีคัก เจ้า สีราชนิยมก็มี เจ้า ความจริงนี่ เอาตึงว่าผ้าเหลืองมาได้มาบอกมาหรอก เจ้า เจ้า เนาะ เจ้า เออ บ่นับตุ๊ เออ นับผ้าเหลืองเนี่ย เจ้า ไม่ใช่ว่า ดีนะ ตุ๊ลุงตุ๊เจ้าบอกว่าเป๋นคนดีหมดนะเจ้าเนาะ คนดีหมดอะ เอาเปิ้น เจ้า เอาเปิ้นชอบว่าเปิ้นเต๊อะ เปิ้นใค่นุ่งอย่างอั้น เจ้า เออ บางคนเนี่ย ตุ๊ลุง ฮะ ตุ๊ลุงวันนี้ไปหาหมอก่อเจ้า ตุ๊ลุงว่าไปก่ะ เอาวันนี้ ไปคลินิก เอาวันศุกร์เนาะ ไปขวายหน่อย งานเลี้ยงจั๋งตุ๊ ตุ๊ลุงไปวัน วันจันทร์ วันจันทร์ วันพุธ จันทร์ นะตุ๊ลุงนะ จันทร์ จันทร์ พุธ วันจันทร์นะตุ๊ลุงนะ จันทร์ พุธ ศุกร์ เจ้า จันทร์ พุธ ศุกร์ ตุ๊ลุงแต่นั่น อันเสียงตุ๊ลุงดีแล้วลูก อันกะ เจ้า เออ เออ วันแล้วนี่เสียงตุ๊ลุงบ่ออก เจ้าตุ๊ลุงจ้า อ๋อ แล้วบ่ออก วันเดียวบ่ได้ เจ้า บ่าเดี่ยวยังมีอยู่พ่อง ยังมี เจ้า กีเตอร์วันแอล เจ้า ตุ๊ลุง เจ้า อู้ตลกได้อยู่เนาะ เออ อ๋อ คืนนี้ไปเตสน์หางดงอะ โอ้ วัดไซมูลอะ 2 ชั่วโมง เตสน์หางดงเหรอตุ๊ลุง 2 ชั่วโมงก่อน ดู โอ้ โอ้ ศรัทธาเปิ้นบ่ไปไหน โอ้ นั่งฟังอด อด อด เจ้า เปิ้นฮู้ตุ๊ลุงไป ลูกเปิ้นไปหลาย เออ ตุ๊ลุงจ้ะ เออ เจ้า โอ้ ตุ๊ลุงเก่งมาเมินแล้วตุ๊ลุงเนาะ เก่งอู้นะจ๊ะ เก่งอย่างอื่น เก่งแต๊ เก่ง เออ แต๊ก็ได้ เล่นก็ได้เนาะตุ๊ลุงเนาะ เออ สบาย สบาย เจ้า เจ้า สบาย สบาย เออ แต๊ได้เล่นได้เนาะ เออ ตุ๊ลุงเนาะ แต๊ได้เล่นได้ นับถือตุ๊ลุงเนาะ เฮาฮ้องตุ๊ลุง ตุ๊ลุงเฮาบ่ได้ฮ้องอันเนาะ เออ เจ้าอะหยังเหรอ เจ้าอะหยังหา ฮะ อะหยังหา เจ้าคณะ เจ้าคณะ เจ้า โอ้ บ่ฮ้องก็ได้ จะหาอะหยัง เปิ้นเอามาหื้อบ่ได้ สี่ได้ห้า สี่ตุ๊ลุงได้ห้าหมดแล้วนะ ยังไปอยู่นะ เออ เจ้าคณะอำเภอ ได้หนังสืออยู่ตุ๊ลุง ฮะ ได้หนังสือที่ระลึกนะมา อ๋อ ไว้ โอ้ อิน ตุ๊ลุง เอามาอ่านกะ อินดูงัวตุ๊ลุง เออ เป๋นเจ้าคณะอำเภอลูก เจ้า เจ้าคณะอำเภอนะตุ๊ลุง ถ้าไปเปรียบข้างนอกก็เป๋นนายอำเภอแล้วกันเดี๋ยวนี้ โอ้ เออ โต มีปลัดปลัดลูก ตุ๊ลุง เจ้า เจ้าย่อยๆ เลยลุงน่ะ โอ้ มันบ่ธรรมดานะ อันละละ เออ ตุ๊ลุง โอ้ ตุ๊ลุงมันจะนับถือตุ๊ลุงมันสายเนี่ย ตุ๊ลุงเน่อ โอ้ เปิ้นเอาอย่างนั้นข้าวมันนะกะ เปิ้นเอาหน้าสังขยามาใส่หน่อยเดียว อ้าว บางคนบ่เข้าใจ๋ก็ วันเกิดนี่ไปแน่นอนเนี่ย วันเกิดตุ๊ลุงนะเน่อ มาเน่อ เอาไป มาจ๋นได้จ๋นเป๋นเน่อ เจ้า เออ มีหยังเอามาตานตวยกั๋น กิ๋นตวยกั๋น เจ้า เจ้า ได้ก่ะเจ้า ได้ก่ะเนาะ บ่เอาหยังมาก็ได้ เจ้า บ่เป๋นหยังเจ้า ผ้า ได้ก่ะเนาะ ตี้เนื้อเสื้อตี้ตั๋ว เจ้า บุญฮักษาเน่อ เจ้า ฮะ บุญฮักษาเน่อ เจ้า ขอบคุณเจ้า เออ ยินดี ยินดีกับผู้คนตี้หันความดีความชอบอยู่ เออ มาอู้ตวยตุ๊ลุงเต๊อะเน่อ 121058 ฮัลโหล ครับ ไหว้สาครับ โอ้ ไหว้สา เวียงป่าเป้านะครับ โอ้ เวียงป่าเป้า ครับ เออ เออ อย่างตุ๊ลุงว่าตะกี้เนี่ย มัน โอ้ มันตึงแม่นเนี่ย แม่นนะเนาะ เอาเปิ้นต้องว่าไก๋นะ เอาใก้ๆ กั๋นเนี่ย เออ โอ้ ปี้ผมมันยังตุ๊ว่าเนี่ย ผิดกั๋นตึงวันเนาะ ปี้ผมนะครับ อ๋อ ปี้ ครับ เออ เนี่ยมันผิดนะครับ เออ มัน โอ้ มันเอาบ้านเปิ้นเป๋นบ้านตั๋ว เออ เออ เหมือนกับว่าแต่ว่าน่ะ เออ เป๋น คนใค่หื้อเป๋นคนรวยหื้อเป๋นนายหน้า เออ เป๋นขี้ข้าค้ำประกั๋น เออ เวลาเฮาว่านัก คือเป๋นน้องตี้จะมาสอนฮะ เออ อันทำ เวลา เวลา เออ เวลาเฮาเมาเหล้านี่ เมาเหล้านี่ เมาเหล้ามันต้องอู้กั๋นฮะ เออ เฮาบ่กิ๋นเหล้า เฮาก็อู้เหตุผล เฮาก็อู้ด้วยมัน เออ นี่เป๋นน้องจะมาสอนฮะ เออ อย่างอั้นเนาะ แต่มันก็ โอ้โห เนาะ เออ อย่างตุ๊ว่าอย่างใดมีอย่างนั้น แต่รู้สังเกตของคนเฮาน่ะ ของแวด เอาแวดวงตั๋วเก่าเนี่ยมันต้องไป เออ ขอเป๋นพวกเปิ้นนะ บ่ถ้าไปไก๋ ครับ เออ เอาปี้ เอาปี้เอาน้องเฮาเนี่ย ไร้บ้านเฮาเนี่ยเนาะ ครับ เฮาทำดีเฮาก็ฮอดเต๊อะ ดีบ่ดีก็ฮอดเต๊อะเนาะครับ เออ น่ะ โอ้ ผมก็สอนอย่างเตี้ย ผมก็ไปหาตุ๊หาพระไปเตี้ย มาตี้ผมไปฮู้ไปหันมา ผมไปสอนนั่นน่ะ เออ พี่น้องไปสอนฮะ เออ เออ พวกมันลึงๆ เนี่ย ดูครับ โอ้ ลึงเนาะ โอ้ เอาหัวก็ยังตั๋วนะ เอาละ เอาละนั่นน่ะ อันนี้มันได้เล่าพี่น้องกั๋นนะ อันนี้ เออ มันมีความ แม่น มันมีความจริงเนี่ยครับ มันบ่ได้ตั้งเนื้อตั้งตั๋วลูกเนาะ ครับ ออย่างมีกิ๋นกั๋นละ เออ ละกั๋นไปเหียละ ครับ อย่างเฮาสร้างก๋วยไปแล้วสักเตื้อ ครับ เทเหีย บ่ได้เม้มสักเตื้อเนาะ ครับ บ่ได้ใจ๊สักเตื้อ ครับ ก็ผมอยู่ตวย ถือกั๋นมา นี่หยังมันอยู่ตวย ไป เออ เอาแต๊นะ อย่างตุ๊ลุงว่า เนาะครับ ตุ๊ครับ แต่ผมว่า โอ้ ว่าตุ๊ ผมฟังตึงวันนะครับ ฟังตุ๊ตึงวันนะครับ แต่ผมโทรบ่ตันบ่ได้ครับ เออ ฟังตึงวันนะครับ ไหว้พระตวยครับ เวียงป่าเป้าเนาะ ครับ ศรัทธาบ้านหยังอะ บ้านตงห้าครับ อ๋อ ศรัทธาตงห้าไปกะ ผมจ๋ำได้นะ ผมเป๋นละอ่อนก็อย่างเงี้ย ตุ๊ได้ไปเตศน์ครั้งนึ่งนะครับ ตงห้า ตำบลหยัง สันสลี เวียงป่าเป้า อ๋อ สันสลีไปกะ เออ เวียงป่าเป้า ครับ หนาว ขอบคุณครับผม เมื่อเจ๊านี่หนาวอยู่เนาะ ปู๊นเวียงเนาะ ครับ หมอกให้หมอกดีครับ เออ ให้มันดีเนาะ ครับ เมื่อวันฮ้อนแต๊ ครับ บุญฮักษาเน่อ ครับ ขอบคุณครับผม เออ เอา วันนี้ไก๋เน่อ เวียงป่าเป้าไปก่อน ไปตางดี หื้อไปผาวีงิ้วเฒ่า ไปเวียงป่าเป้า หื้อไปงิ้วเฒ่าผาวี อะโหล นมัสก๋านเจ้าตุ๊ลุง โอ้ เออ นั่น มีใครถามน่ะเจ้า ล่ะ ถามล่ะ โทรมาถามมา อ่ะ เดี๋ยวนะเจ้า เดี๋ยวป้ออู้นะเจ้า เออ นี่ป้ออู้อ่ะ เจ้า เออ ฮัลโหล ฮัลโหล เออ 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 ไหว้สาตุ๊ลุงครับ ครับ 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 เอา ป้อ เออ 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 อันนี้ใค่ถามมัน ตางตุ๊ลุงเปิ้นว่า เฮือนมันมีสองจ๊านนะครับ เออ แล้วก็ตั๋วตางบนนั้นขายไปเหีย แล้วก็เหลือตางลุ่ม อันนี้เฮาจะเอา คือเอาแป๋เอาก่อนนั้นไปใช้ หั้นจะได้ก่อ เฮือนหลังเดียวบ่เป๋นหยังเน่อ ฮะ เฮือนหลังเดียวได้ หลังเดียว เออ ได้ เออ ถ้าหลายหลังนี่ หลายหลังนี่หมายความว่า เอาตี้อื่นมาเปาะนี่บ่ดี ครับ ครับ เออ เออ ถ้าหลังเดียวกั๋นนั้นบ่เป๋นหยังเน่อ ครับ เออ ก็ได้ก็ว่า เอ๊ะ ถ้าว่าจะไปบุบเสาปูนนั้น เทตางปื๊นหั้นแล้วก็แป๋งหื้อใหม่ เอ๊ะ มันก็จะเตี้ยงชิ้นเตี้ยงนัก โอ้ แต๊ก่ะ เออ ผมก็คิดว่า เออ มันดีแล้วนะ เออ อย่างนี้ก็ดีแล้วนะ เออ ผมก็ว่า มันจะเป๋นเฮือนสองหลัง ไปสองหลังจะได้ หลังเดียว มันเป๋นหลัง เฮาเทอันตี้ เออ เออ อันมันเป๋นอุบัติเหตุ อุบัติภัยจังไรตังหลายขว้างไปแล้วลูก เออ แม่นก่ะ เออ เออ เอาหลังบนมันเป๋นไม้ ครับ เอาขายเปิ้นเนี่ย ครับ เออ แล้วเอาหลังนอนจั๊นเดียวอะเนาะ ครับ โอ้ ได้ก่ะ เนาะ ถ้าอย่าไปเอาตางอื่นมาเปาะเน่อ ครับ ก่อน ครับ ตี้อื่น หลังอื่นมาเปาะบ่ได้ ครับ เออ เปิ้นว่าเตจานหานเฮือน เปิ้นว่า ครับ บ่ดี เออ เอาเฮือนหลังเดียว เอามาเปาะกั๋นเป๋น สองหลังมาเปาะเป๋นหลังเดียว เอาลูกตี้อื่นมาบ่ดี เออ แล้วก็ ครับ เฮือนสองหลังแฝกั๋น ครับ แล้วขายเหียหลัง อันนี้มันมีก้าเสาอย่างเดียว เขาจะบุบเสาขว้าง โอ้ ผมเสียดาย โอ้ เสียดายมันก่ะ เออ แป๋งจั๊นเดียวบ่เนาะ หาไม้ใหม่มาใช้หั้นเหียก็แป๋ง เออ อันจั๊นเดียวหั้นเหียสบายแล้วเหรอ เออ ขึ้นง่ายลงง่ายเนาะ ครับ ครับ โอ้ ดีก่ะ ครับ ดี บ่เป๋นหยังเน่อ ครับ บ่กึ๊ดบ่จ๋าหยัง บ่ถ้าฟังกับใผ ครับ ฟังกับตุ๊ลุงคนเดียวปอ ครับ ตี้ไหนน่ะ อันนี้ตี้แม่แจ่มนะครับ โอ้ แม่แจ่มปู๊นนะ แม่แจ่ม เออ นักแก่เนี่ย ตางแม่แจ่มนะ เออ ผมก็พ่อก็แกว้งกั๋นนะ คือผมยังมีบ่มั่นใจ๋ว่า เออ จะถาม โทรถามตุ๊ลุงแล้วว่า เออ เปิ้นถือฮีตเก่าฮีตเดิมนัก ตางไก๋ ครับ เอาตางนี้บ่เป๋นหยังละ เอากั๋นว่าไว้ ครับ เออ อาทิตย์ก่อนเนาะ เออ เออ ไหว้สาตุ๊ลุงนะครับ เออ เออ โชคดีเน่อ เอา ถามเปียงหอเปียงเฮือนปู๊น ถามมาเต๊อะเน่อ อู้มาเต๊อะ ฮัลโหล สวัสดีเจ้า โอ้ แบบข้าเจ้าอยากจะถามตุ๊ลุงอะ เออ ถามเลย ว่าเดี๋ยวนี้แป๋งตุ๊กน้อยเนาะ เออ เอาสารเถิมเข้าใส่ เออ แล้วว่าจะแป๋งแหมตี้ บ่ใจ้แป๋งตี้เดียวหั้นนะ เออ แป๋งแหมตี้ แล้วจะเอาลอนเข้ามุง แล้วก็จะเอาเถิมอันเก่าน่ะไปใส่ได้ก่อเจ้า อ๋อ ได้ก่ะ ได้ ได้ เป๋นหยังเนาะ เอาใส่เต๊อะ เอาตูบอย่า เจ้า ตูบอะหยังอะ ตูบ ฮะ เอาไป เอาอยู่ก่ะ เอาขายครัว บางทีเจ้าแป๋งตูบยางห้างเฮือนมุงสังกะสีอะ อ๋อ เจ้า แล้วเดี๋ยวนี้เจ้าอะ เจ้าจะเตหลังนั่น แล้วจะแป๋งใหม่ แล้วก็ซื้อลอนใส่ เออ แล้วจะเอาฝาสารนั่นน่ะ เออ เอามาใส่หลังใหม่เนี่ย เออ เออ เป๋นหยัง หยัง เอาใส่เต๊อะ แป๋งทำไมอะ เจ้า บ่ใจ้เฮือนสองหลัง เฮือนเก่าบ่ใจ้นะ ใจ้เจ้า อันนึ่งใหม่ อันนึ่งเก่า เจ้า จะเอาเก่าไปเปาะใหม่ เจ้า จะเอาอันเก่า ฝาเก่ามันน่ะ โอ้ แป๋งก็เซฟสตางค์ไว้หั้นจะนัก ใจ้เจ้า อันฮิฮอมเอา ได้แค่อันจึ่งตังบนมันอี้ เออ เอาใส่เต๊อะเน่อ เจ้า เอาใส่เต๊อะ เจ้า เออ ขอหื้อตุ๊ลุงอายุมั่นขวัญยืนเน่อ บุญฮักษาเน่อตุ๊ลุง โอ้ ดีใจ๋ ตุ๊ลุงอู้มานี่นะ เออ โอ้ มันหยังมันแน่นอกแน่นใจ๋นะเจ้า โอ้ มันมีอย่างกับตุ๊ลุงอู้แต๊ๆ ตุ๊ลุงเตยอะเจ้า เออ มันตึงมาเอาเวียกเอาก๋านอย่างแต๊ มีลูกเป๋นสี่เป๋นห้า เออ นั่งสูบบุหรี่หมกหมก ชวนเอาหยังก็บ่เอาอะ เออ แล้วก็ใค่ได้ใค่มีกับเปิ้น แล้วบัดนี้อะ ว่า โอ้ มันไปได้อยู่นะ โอ้ ตุ๊ลุง เต็มอกเต็มใจ๋ กำสอนตุ๊ลุงแต๊เน่อ เออ โอ้ ฟังกู้เจ้ากู้เจ้าอะเจ้า เนี่ย มันเป๋นกำของเปิ้นนะ แล้วก็ตุ๊ลุงเอามาอู้ต่อแถม โอ้ มัน เออ กำมันหนักแน่นดีอะ มันได้กระจาย โอ้โห เออ หนักแน่นดีเนาะ หนักแน่นดี โอ้ มันหยังมาม่วนอกม่วนใจ๋เนาะ ฟังตุ๊ลุงกู้เจ้ากู้เจ้าอะ เออ ฟังตึงวัน เนี่ย ฟังตึงวันกู้เจ้า เจ้า นั่ง อัน คุกเข่าพนมมืออี้ โอ้ย เอ้ย ไหว้ตวย ไหว้สาธุ โอ้ย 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 เออ ถ้าจบก็สาธุ โอ้ย บุญจ้างบุญจูเนาะ เออ ขอหื้อตุ๊ลุง อยู่กิ๋นอยู่ตานไปเมินเมินนี่เนาะ เออ ก็ว่านะ เดี๋ยวนี้ยังแควนนะ เสียงใสมาน่ะ เออ เสียงดี เสื้อก็เป๋นห่วงตุ๊ลุงนะ เออ เออ แม่นจ้ะ อู้กำไป อู้ไปนักก็เหมือนดูตุ๊ลุงจะอิด อิดนะ อิด น่ะ เออ วันนี้เป่งว่ามาหลง เจ้า โอ้ เป๋นใจ๋ เออ วันนี้ไปโฮงยาข่อยหน่อย จะอี้ก่อเนาะเจ้า อยู่ตี้ไหนอะ สะเมิงนะเจ้า โอ้ สะเมิงก็ได้ยินบ่ เจ้า บ้าน โอ้ บ้าน เปิ้นชอบกั๋นนะเจ้า เออ อันแหละ บ้านห้วยคอก เออ เจ้า บ้านห้วยคอกนี่บ่ได้ เจ้า เออ เปิ้นชอบกั๋นแหละ เจ้า เออ เปิ้นว่า โอ้ อยู่ตี้ไหนนี่ ตุ๊เจ้าไหนนี่เหรอ เออ เปิ้นว่านะ ตุ๊ลุง บอกเปิ้น ตุ๊ลุงตุ๊จก แต่ก่อน เจ้า เตศน์ตุ๊จก น่ะ แถมห้วยคอกเนี่ย เจ้าก็ซื้อตุ๊จกมาเปิดเนาะ เออ เออ น่ะ เอามานั่งฟังกั๋น เออ โอ้ ตี้ไหนนี่ อีโล เปิ้นว่า ตุ๊เจ้าต๋นน่ะ ต๋นเก่าน่ะ เออ ชอบใจ๋กั๋น เออ อ๋อ ฟังเน่อ ฟังตึงวันเน่อ เอามาเปิดตึงวันเน่อ อีโลก็ว่านะ เออ อี้ก่อเนาะเจ้า เจ้า สาเจ้า บุญฮักษา สวัสดีเน่อ แถวสะเมิงปู๊น แถวห้วยคอกปู๊น บ้านปอกโป่งกวาว ไปมาหมดอะ ตำรวจทหาร หลานอุ้ยร้อนๆ อะ ฮัลโหล เออ เออ นั่นแหละ โอ้ มากิ๋น ยุกกิ๋นยาหยังกะ เออ เออ กิ๋นนักง่วงเน่อ เมื่อปันหอมปันหายเน่อ เจ้า เออ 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 เนาะ บัวปิ่ง บัวไปใต้น้ำอะเนาะ บ่เข้า เออ นางแก้ว นะ ตุ๊ลุงว่านะ ต้องมีคนมิ่งหื้อตุ๊ลุงสักคนเนี่ย อย่าบ่มิ่งอะ อ๋อ เอาก่ะ ป้อจาย ป้อจ๊า ป้อท่ากิ๋นกับเมีย ป้อต๋าเปีย อุปิ ทะลิ แอ่วกาด น้ำหยาดข้องก้น น้ำต้นปอกปุด สุดขี้เหื่อเดือดเหมือนผี เออ ปะมาแล้ว โอ้ หั่น เจ็บแล้วต้องจำเนาะ เออ เออ กำปากหมีเหมือนผีสอน ตี้นอนหางแห้ง เออ ปล่อยมันก่ะ เออ ตี้ไหนฮะ เพื่อนพันธุ์แท้ หางดง อ๋อ หางดง เออ แต๊เนาะ นมัสก๋านเจ้า เออ ยินดีเน่อ เจ้า เออ โทรมาตั๊กตุ๊ลุงบ่ได้ เจ้า โทรมาตั๊กตุ๊ลุงบ่ได้ เออ มีแถมก่อหา ถ้าบ่มีก็จะปันศีลปันปอนนะเน่อ ก็ 7 โมงแล้ว ขอแถมสายอ้อ 121058 บ่ว่าใก้ บ่ว่าไก๋ เออ เอาแล้ว สุดท้ายแล้ว โอ้ หลุดไปเหียแล้ว หลุดไปเหียแล้ว 121058 แถมสายเดียวเนาะ เอา แล้วก็จะปันศีลปันปอนหื้อกั๋นละ ต่างคนต่างไปเยียะเวียกเยียะก๋าน เมินล้ำไปก็จะเสียเวล่ำเวลา ฮัลโหล ดักปิ้งเอาเว้ย เอ้า ตี้เล่ามานี้นะ บ่ได้ว่าหยังหื้อใผเน่อ ว่าไปต๋ามน้ำต๋ามพาดต๋ามครัวนะ เหมือนกับเปิ้นเอาเสื้อเอาผ้ามาขาย เฮาใค่ได้เฮาก็ซื้อเหีย บ่ใค่ได้ก็แล้วไปเน่อ ฮัลโหล สวัสดีครับตุ๊ลุง โอ้ บ้าน มาแล้วครับตุ๊ ร้องก่อเข้าอ่ะ ครับผม เออ ยังมีไฟหลงอยู่ ครับ มนต์ว่ะ ตึงวัน พอดีย่างเหตุการณ์เนาะครับ วันนี้ครับ เออ บรรยากาศครับ เออ ย่างเหตุการณ์น่ะ ครับ ไหว้พระตวยตุ๊ลุงเจ้าครับ โอ้ เฝ้าเปิ้นนึ่งข้าว ปัญหามันได้ตายใช่ครับผม เออ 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 ฟังเปิ้นนึ่งข้าว ปลดไหข้าว เออ ปลดไหข้าว อัน ตึงวัน ตึงวันมนต์ก็ไฟหลง ครับผมนะครับ ตี๋ละเกวียนก็ ตี๋กะ มีครับ มีเนาะ ครับ โอ้ ดีแต๊เหรอ ครับ เป๋นโจคเป๋นลาภเปิ้นเนาะ ตุ๊ลุงไปงานกะ เออ ไปโฮงยา จันทร์ พุธ ศุกร์ เออ 3 วัน ครับผม โอ้ อาทิตย์นี้ 4 วันก่อน ครับ ได้อยู่ 3 วันเหียแต๊ ครับ เออ เออ เสียงใสวันเนี้ย โอ้ วันนี้เสียงใสแล้ว ครับ เออ ดีแต๊เนาะ ครับ โอ้ ฟังตึงวัน ครับผม ฟังตึงวันนะครับ ลำบากใจ๋บ่เคียงอะ ครับ ฟังก่อนนี่ ครับ ฟังอะ เออ บ้านเหนือบ้านใต้นะ ครับ โอ้ ลองของเข้า เออ อ้าว สวัสดีครับ นะครับ เออ มาเยี่ยมบ่ตายเนาะ ครับผม ยินดีเนอะ ครับ บุญฮักษาเนอะ บุญฮักษา อยู่ดีมีสุข อายุมั่นขวัญยืน ขอหื้อปากั๋นได้โจคได้ลาภ ผาบแป๊ชนะ ข้าศึกศัตรู อยู่ดีมีสุข หิมาก้าขึ้น มีโจคมีลาภ ไปตี้ใดก็หื้อเปิ้นฮักเปิ้นโหมเนอะ อย่าไปหื้อเปิ้นจัง ก๊าขายก็หื้อก๊าแม่นขายมัน ปลูกผักปลูกครัวก็หื้องามงอกงามไพบูลย์ ได้ขึ้นได้ขาย ยกมือไหว้เนอะ ตุ๊ลุงจะปั๋นปอนละ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขี ทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง